ރާއްޖޭގެ އިގްތިސޯދުގަ ރުފިޔާގެ އެކްސްޗޭންޖް ރޭޓް މިވަނީ 2011 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އެމެރިކާ ޑޮލަރަކަށް 10.28އާ 15.42އާ ދެމެދުގެ ބޭންޑެއްގަ ފިކްސް ކުރެވިފަ. އެހެންނަމަވެސް ކޮވިޑްގެ ސަބަބުން އިގްތިސޯދަށް ލިބުނު ހީނަރުކަމާއެކު، ރަސްމީ ރޭޓަށްވުރެ އަގުބޮޑުކޮށް ބާޒާރުގަ ޑޮލަރުގެ މުއާމަލާތް ދަނީ ކުރެވެމުން. މިގޮތުން ޑޮލަރެއްގެ އަގު 19 ރުފިޔާއަށްވުރެ ވެސް މަތިވެގެން ވަނީ ގޮސްފަ. މިއާއެކު ޑޮލަރުގެ އަގު އެއް ހަމައެއްގަ ހިފެހެއްޓުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅުމަށް މަސައްކަތް ކުރަމުންދާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ 2021 ވަނަ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ ވަނީ ހާމަކުރައްވާފަ. އަދި އޭގެ ފަހުން މިނިސްޓަރ އޮފް ފިނޭންސް ވެސް ވަނީ މި ވާހަކަ ތަކުރާރު ކުރައްވާ ޕީއެސްއެމް ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަވާފަ. ސަރުކާރުގެ އަމާޒަކީ ޑޮލަރެއްގެ އަގު 15.42 ރުފިޔާގަ ހިފެހެއްޓުން ކަމުގަ ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވަނީ ވިދާޅުވެފަ. އަދި މިކަމަށްޓަކާ ސަރުކާރުން ބައެއް ބަދަލުތައް ގެނައުމަށް މަސައްކަތްތަކެއް ކުރަމުންދާ ވާހަކަޔާ، ކެބިނެޓަށް އެކަންތައްތައް ހުށައަޅާ އެންޑޯސްމަންޓް ލިބިފަވާކަމަށް ވެސް ވަނީ ވިދާޅުވެފަ. މިހެންކަމުން ޑޮލަރުގެ އަގު އެއް ހަމައެއްގަ ހިފެހެއްޓުމަށް ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބައިކަމާ، އެކްސްޗޭންޖް ރޭޓާ އިގްތިސޯދާ ގުޅޭގޮތުން އެއްޗެއް ދަންނަވާލެވޭތޯ ބަލާނަން. އަދި ދައުލަތުގެ ޚަރަދުތައް ހަމަޖެއްސުމަށްޓަކާ ލޯނާ ހިލޭ އެހީތައް ވެސް ހޯދަންޖެހޭ. މިހާރު މުޅި ދުނިޔެ ތަހައްމަލް ކުރަމުން މިދާ ކޮވިޑްގެ ޕެންޑެމިކްގެ ސަބަބުން ރާއްޖޭގެ އިގްތިސޯދަށް ކުރިމަތިވެފަވާ އިގްތިސޯދީ ހީނަރުކަމުގެ ކުރިން އެންމެ ފަހުގެ ތާރީޚުގަ އަޅުމެންގެ އިގްތިސޯދު އަޑިއަޅާލީ ދުނިޔެ ކުރިމަތިވި ފައިނޭންޝަލް ކްރައިސިސްގެ ތެރޭގަ. މިގޮތުން ފަތުރުވެރިކަން ދަށްވެ 2009 ވަނަ އަހަރު ނިންމާލަން ޖެހުނީ 5.2 ބިލިއަން ރުފިޔާގެ ބަޖެޓް ޑެފިސިޓާއެކު. އެއީ އެ އަހަރުގެ ޖީޑީޕީގެ 17 އިންސައްތައިގެ ޑެފިސިޓެއް. ޖެހިގެން އައި 2010 ވަނަ އަހަރުވެސް ދައުލަތުގެ ބަޖެޓް ޑެފިސިޓް ހުރީ ޖީޑީޕީގެ 13 އިންސައްތައިގަ. އެހެންނަމަވެސް 2011 ވަނަ އަހަރު ދިވެހި އިގްތިސޯދަށް ގެނެވުނު އިންގިލާބީ ބަދަލުތަކާއެކު، އާ ޓެކްސްގެ ނިޒާމަކާ އަދި ދުނިޔޭގެ އިގްތިސޯދަށް މަޑުމަޑުން ރަނގަޅުވަމުން ދިޔުމާއެކު، ފަތުރުވެރިން ޒިޔާރަތްކުރާ މިންވަރުވެސް އިތުރުވުމާއެކު، ދައުލަތުގެ ޑެފިސިޓް ވެސް ދިޔައީ ޖީޑީޕީގެ 10 އިންސައްތައަށްވުރެ ދަށް މިންގަނޑެއްގަ ހިފެހެއްޓެމުން. އަނެއްކާވެސް މިހާރު އަޅުމެންނާ ކުރިމަތިވެފަ މިވަނީ އިގްތިސޯދީ ދަތި ދުވަސްތަކެއް. ކޮވިޑްގެ ސަބަބުން މުޅި ދުނިޔޭގެ ފަތުރުވެރިކަން ދަށްވެފައިވުމުގެ ސަބަބުން އަދި ރާއްޖޭގެ އިގްތިސޯދުގެ ކުރިއެރުން ބިނާވެފަވަނީ ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީއަށް ކަމަށްވުމުން، 2020 ވަނަ އަހަރު ވެފަ މިވަނީ އިގްތިސޯދު ވަރަށް ބޮޑަށް އަޑިއަށް ދިޔަ އަހަރަކަށް. މިއާއެކު ގައުމަށް ލިބޭ އާމްދަނީ ދަށްވެ، 2020 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް ޑެފިސިޓް ހުރީ 15.9 ބިލިއަން ރުފިޔާގަ. މިހާރަށް ފާސްކުރެވިފަވާ ބަޖެޓަކީ ވެސް 12 ބިލިއަން ރުފިޔާގެ ޑެފިސިޓް ބަޖެޓެއް. އިގްތިސޯދީ ދުޅަހެޔޮކަން ވަޒަންކުރުމުގަ ގެންގުޅޭ މުހިއްމު އަނެއް މިންގަނޑަކީ ބޭރު ދުނިޔެއާ ދެމެދު ހިނގާ މާލީ މުއާމަލާތްތައް. ގައުމަށް އެތެރެވާ ފައިސާޔާ ބޭރުވެގެންދާ ފައިސާގެ މިންގަނޑު. މިގޮތުން ރާއްޖޭގެ އިގްތިސޯދަށް ވެސް ފަތުރުވެރިކަމުން ގިނަ އަދަދެއްގެ ފައިސާ ދިޔައީ ވަންނަމުން. ކޮވިޑްގެ ހާލަތުގެ ކުރިން އަހަރެއްގެ މައްޗަށް 3 ބިލިއަން ޑޮލަރު ފަތުރުވެރިކަމުން ރާއްޖެއަށް ވަދޭ. އެހެނަސް އިމްޕޯޓަށާ ދިވެހިންގެ ބޭރު ދަތުރުތަކަށާ ރާއްޖޭގަ ވަޒީފާ އަދާކުރާ ބިދޭސީން އެމީހުންގެ ޤައުމަށް ފޮނުވާ ފައިސާޔާ ބޭރުން ނަގާފަވާ ލޯނުތައް ދެއްކުމަށް ހޭދަވާ އަދަދުތައް އެއްކޮށްލުމުން ގައުމަށް އެތެރެވާ ފައިސާއަށްވުރެ ބޭރުވާ މިންވަރު ބޮޑު. އެހެންނަމަވެސް އިގްތިސޯދު ހިފެހެއްޓިފަ އޮންނަނީ ފޮރިން އިންވެސްޓްމަންޓްގެ ގޮތުގަ ވަންނަ ފައިސާޔާ ބޭރުން ލިބޭ ހިލޭ އެހީތަކާ ލޯނުތަކުގެ ސަބަބުން. ޑޮލަރުގެ އަގު ނުވަތަ ރުފިޔާގެ އެކްސްޗޭންޖް ރޭޓް އެއް މިންވަރެއްގަ ހިފެހެއްޓިފަ އޮންނަނީ ވެސް މިހެން ވެގެން. ކޮންމެއަކަސް ގައުމަށް ވަންނަ ފައިސާގެ އަދަދު މަދުވުމުން އެކްސްޗޭންޖް ރޭޓަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ. ހަމަ މިއާއެކު ރުފިޔާ ދައުރުވާ މިންވަރު އިތުރުވުމަކީ ވެސް ޑޮލަރުގެ އަގު ބޮޑުވެގެންދާ ކަމެއް. މިއާއެކު ބާޒާރުގަ ތަކެތީގެ އަގުތައް ވެސް މައްޗަށްދޭ. މިހެންކަމުން ދައުލަތުގެ ޚަރަދުތައް ހަމަޖެއްސުމަށްޓަކާ ރުފިޔާ ޗާޕް ހަދައިގެން ނެރުމަކީ ރާއްޖެ ފަދަ އިގްތިސޯދެއްގަ ހެދޭނެ އެންމެ ބޮޑު އެއް ގޯސް. ރުފިޔާގެ މިންވަރު އިތުރުވުމުން އިގްތިސޯދު ތެރޭގަ މީހުން ޚަރަދުތައް ކުރާނެ. މިއާއެކު އިމްޕޯޓަށް ބަރޯސާވެފަ އޮންނަ ޤައުމަކުން އިމްޕޯޓް ކުރާ މިންވަރު އިތުރުވެ، ޑޮލަރުގެ ޑިމާންޑް އިތުރުވެގެންދާނެ. މިހެންކަމުން ޑޮލަރުގެ މައްސަލައަކީ ހެދޭ ގާނޫނަކުން ނުވަތަ ޤަވާއިދަކުން އެކަނި ހައްލު ކުރެވޭނެ ކަމެއް ނޫން. ޑޮލަރުގެ މައްސަލައަށް އޮތް ހައްލަކީ މާކެޓުން އޮޓޮމެޓިކުން އަންނާނެ ހައްލެއް. ޑޮލަރުގެ ޑިމާންޑާ ޑޮލަރުގެ ސަޕްލައިގެ މައްޗަށް ބިނާވެފަވާ ހައްލެއް. ޑޮލަރުގެ ޑިމާންޑް ދަށްކުރެވޭނީ ޚަރަދުތައް ދަށްކުރެވި ރުފިޔާގެ މިންވަރުވެސް ދަށްކުރެވިގެން. މިއާއެކު ރުފިޔާ ޗާޕްކޮށްގެން ބޮޑު އަދަދެއް ނެރެވިއްޖެ. އަދި މިކަމުގެ ސަބަބުން މިވަނީ ރުފިޔާގެ އަގު ދަށްވެފަ. ކުރިން 15.85 ރުފިޔާއަށް އެމެރިކާ ޑޮލަރެއް ލިބޭ. އެހެންނަމަވެސް މިހާރު ޑޮލަރެއް ލިބެނީ 18 ރުފިޔާއަށްވުރެ އަގު ބޮޑުކޮށް. މީގެ މާނައަކީ ރުފިޔާގެ އަގު ދަށަށް ގޮސްފިއޭ. ބާޒާރުގަ ތަކެތީގެ އަގުތައް މައްޗަށް ގޮސްފިއޭ. އެހެންކަމުން ރުފިޔާގެ އަގު ހިފެހެއްޓުމަށްޓަކާ އަދި އެކްސްޗޭންޖް ރޭޓް ހިފެހެއްޓުމަށްޓަކާ އަދި ޑޮލަރުގެ އަގު ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިއްމު އަދި އެންމެ ބޮޑު މަސައްކަތަކީ އިގްތިސޯދީ ހަރަކާތްތައް އިތުރުވާ މިންވަރަކުން މެނުވީ ރުފިޔާ ޗާޕްކޮށްގެން ނުނެރުން. ސަރުކާރުގެ ޚަރަދުތައް ލިބޭ އާމްދަނީން ފަރުޖެއްސުން. ދައުލަތުގެ ޚަރަދުތައް ކުރުމުގަ ޒިންމާދާރުކަމާއެކު އިސްރާފު މަދުކޮށް، ސީދާ ރައްޔިތު މީހާއަށް މަންފާ ލިބޭ ކަންކަމުގަ ހޭދަކުރުން. މީގެއިތުރުން ގައުމުން ބޭރުވާ ފައިސާގެ މިންވަރު ދަށްކުރުމަށްޓަކާ އަޅަންޖެހޭ އެންމެހާ ފިޔަވަޅުތައް އެޅުން. މިގޮތުން ވަޒީފާ ދިނުމުގަ ދިވެހިންނަށް އިސްކަންދީ، އަދި ކުދި ވިޔަފާރިތަކުގަ ދިވެހިންގެ ދައުރު އިތުރުކޮށް، ސަރުކާރުގެ މަޝްރޫއުތައް ދިނުމުގަވެސް ދިވެހި ކުންފުނިތައް ބައިވެރިވެގެން މެނުވީ ނުދެވޭގޮތަށް ސިޔާސަތުތައް އެކުލަވާލުން. އިޤްތިޞާދީ ދުޅަހެޔޮކަން ގެނުވޭނީ، އިޤްތިޞާދުގަވާ ބަލިތައް ދެނެގަނެ، އެކަން ގަބޫލުކޮށް، ކުރަން އޮންނަ ފަރުވާ ހެޔޮގޮތުގަ ކޮށްގެން. ދާއިމަށް ދެމިގެންދާފަދަ ހަރުދަނާ ފަރުވާ ކުރެވިގެން. ވަގުތީ ހައްލު ހޯދައިގެން ފަރުޖެއްސޭނީ ވަރަށް ކުޑަ ދުވަސްކޮޅަކަށް.